쌀쌀한 날, 건조한 날, 찬바람에 건강이 걱정될 때도 몸속부터 뜨겁게 진하게 한 잔. 목엔 보감원. 배, 도라지, 수세미, 더덕, 진피, 생강, 대추 등 동의보감을 기반으로 엄선한 100% 국산 원료에 작약, 당귀, 백문동 20여 가지 전통 원료를 한 포에 영양소 손실을 줄이기 위해 정원에서 오랫동안 진하게 윤병재 박사의 20년 노하우로 제대로. 안녕하세요. 윤병재 박사입니다. 목앤보감원은 재료 본래의 성질을 양껏 끌어올리면서 실제 도움이 될 수 있도록 저희 20년 노하우를 총동원하여 만들었습니다. 쌀쌀한 날, 목엔 보감원. 건조한 날, 목엔 보감원. 찬바람에 건강이 걱정될 때도 몸속부터 뜨겁게 진하게 한 잔. 목엔 보감원. 지금 전화주세요.